在新闻来看，德国的汉堡机场发生一件临时的危机，经过18点钟，代志才化解，加载是无人受伤。德国警方指出，讲一个35岁土耳其的查甫人，伫测试暗时8点左右，开车冲入去机场，停伫一台土耳其航空的飞行机下骹，车顶阁载4岁查囝。这个事件造成机场紧急关起来，影响超过300个航班，34000外的乘客。嫌犯和警方压制伫涂骹，双手并到脚趾边后壁绑条下，这场连续的危机才结束。这位35岁土耳其的查甫人，随时按8点半开车冲过德国汉堡机场的闸门，停伫咧一台土耳其航空班机的下骹。汉堡警方讲，这个查甫人向天顶开2枪，并且对车内等2粒汽油弹出来，伫车内也阁有伊4岁查某囝。警方赶紧把班机顶头的乘客拢撤离。Und wie die Polizei kam, also das haben sie durch Fenster beobachten können. Sie parkten dann direkt neben dem Flieger und betraten dann in voller Montur das Flugzeug. 警方讲，这个查甫人无认同当局对因查某囝的监护权的安排，希望把囡仔带去土耳其。伊伫咧甲伊的情母冤家了，甲查某囝带走。囡仔老母遂报警，讲伊查某囝敢若是被绑架。伫经过18点钟的谈判，这个查甫人家己对车内面行菜导航，伫咧无抵抗的情形下被逮捕，结束这场危机。spricht Türkisch, sodass ganz offensichtlich eine Beziehung in die Türkei hat. Und insofern ist das eine Variante, die wir im Moment mitdenken. Wir haben aber die Situation, dass wir weder ihn 警方讲，这个查甫人毋是第一遍被指控绑架查某囝。去年伊就把无经过允准，将查某囝带去土耳其遭受到调查。尾是做老母的将囡仔带转来德国。汉堡机场讲，机场紧急关闭的期间，总共造成超过300个航班，3400多位乘客受到影响。公司新闻，陈伟林编辑。